আইজকাইলকর জমানাত পীরর অভাব নাই, দরবার শরীফর অভাব নাই, ঠিক না বেঠিক? অউ যেন এক ভদ্রলোক, তথাকথিত ভদ্রলোক, আসলে ভদ্রলোক নায়, যেতায় মা বাপরে কষ্ট দেইন, ইতা বালা মানুষ না বাদ মানুষ? মাতো না, বালা মানুষ না বাদ মানুষ? মাজার শরীফর আইজকাইলকর জমানাত অভাব, মাতো না, অভাব নাই। ইগিয়ে তার মা বাপর লগে দরবার করিয়া বাড়ি ছাড়িয়া গেছেগি, কয় বুড়া বুড়িরে খাওয়াইতাম নায়, বুড়া বুড়িরে কিতা করতাম নায়। ইগু বালা মানুষ নি? মাতো না, বালা মানুষ নি? না। যাইতে যাইতে কইলো দেশ ছাড়ি দিতাম। দেশ ছাড়িয়া ইতা গেছে, হি জমানাত তো আর এবলা কুল্লা খাল নাই। গিয়া পাইছে এক পীর সাবর দরবার। কইলো, "মাশাআল্লাহ, ইনো তো দেখিয়ার যে পর্যন্ত তুমার ভক্ত অকল আছইন, তে আর অনো ভর্তি অইযিতাম।" অনো ভর্তি অইয়া এখন চিলিম উলিম টানে, কুনু অসুবিধা নাই। 6 মাস যাওয়ার বাদে আখতা কইলো রে, বাড়িত থইয়া আইছি, মার বাপ বুড়ার বুড়ি গুন জিতা রইলা না মরি গেলা, অগুইন্তরে তো একবার দেখা দরকার। আখতা টান দিছে। ব্লাড কানেকশন থাকলে বাড়ি মারে না নি বা? মাতো না। বাড়ি মারছে। কইলো, "পীর সাব, যাইমুগি তো আপনার দরবার থাকি, আরো 6 মাস আটি আপনার অনো ফিরিবার আইমু, ইটারও কুনু নিশ্চয়তা নাই, কুন্তা বুজুর্গি দিয়া দেও না।" ই বেটায় কইলো, "রে বাবা, কিতা দিতাম তোরে? তে আর এক কাম করিলা, আমার ডেকি বাইচ্চা এগু আছে, অগু নেগি। আর অগু নিয়া ঘাস উস খাওয়াইবে, আর দুমদুমো অইবো, আর এর বাদে বাইচ্চা দিবো, আর দুধ বেচিবে, আর তোর জীবিকা নির্বাহর ব্যবস্থা অইবো।" কইলো, "মাশাআল্লাহ, পীর সাবে তো আমার খাইবার বাঁচবার এক পথ দিয়া দিলা।" অগু লইয়া রওয়ানা দিছে। আর ই রাস্তা তো আর 1-2 দিনর রাস্তা নায়, কয়েক দিনর রাস্তা। পথো আইয়া ইগু আটতে আটতে মরি গেছে। কিতা অইছে? মরি গেছে। এখন কইলো রে, পীর সাবে দিছইন ইগু, মরি গেছে, ইগু কিতা করতাম? না, পথর কান্দাত গাত করিয়া অগু গাতো থইয়া মাটি দি গুড়িয়া থইয়া যাই। গেছে। বাড়িত গিয়া খবর পাইছে, বাপও মরি গেছইন, মাও মরি গেছইন। কয়, বুড়াও নাই, বুড়িও নাই, এবলা কিতা করতাম, কানো যাইতাম? তে আর যা যেতা বাটো আছে, অউ ডেকি বাইচ্চা অগু যেনো মরছে, অনো সাল্লু এখান টানাই দি। আর টানাইয়া মাজার শরীফ বানাইলিছে। কিতা বানাইলিছে? মাজার শরীফ বানাইলিছে। তলই ফাতাইলে ছড়া পড়ইন না নি বা? মাতো না, পড়ইন না নি? ইনো কিছু তুমার গাঞ্জাখুর অকল এখান অইগেছে। এখন তার আসন পুরা গরম অইগেছে। ইত্ত বছরে একদিন তার পীর যে একটা, অকটা অমুকা আওয়াত লাগছে সফর করি করি। অনো আইলে মানষে কইলা, "পীর সাব, অনো আরক পীর সাব। আপনে যাইতরা যখন অবায়তে থুড়া মুলাকাত করিয়া যাউক্কা।" অউ পীর সাব আইছইন, আইয়া দেখইন ইগু তো তার শিষ্য। ইগু তার কিতা? শিষ্য। এখন পীর সাবে শিষ্যরে পাইছইন আর শিষ্যয় পীর সাবরে পাইছইন। কিতা তুমার দুমদুমা খানির ব্যবস্থা অইছে। হকলতা ঠিকঠাক করিয়া অনো রইছইন তাইন। রইয়া 2 দিন বাদে পীর সাবে জিকাইলা, "বাবারে, অউ যে তোর ইনো মাজার শরীফ ইখান, ই কুন পীর সাবর?" কইলো, "সাব, কইন না জানি, আপনে যে ডেকি বাইচ্চা দিছলা অগু।" অউ সময় পীর সাবে কইলা, "তুইন যেন আমার ইনো লইয়া আইলে লাম্পা দিন, আমার ইনো যে দরবার শরীফ যেখান, ইখান কার মাজার একটা দিন জিকাইলে না?" কয়, "সাব জি অয়, ইখান আর আমার খিয়ালো আইছে না। এখন আপনে যখন ইয়াদ করি দিলাইছইন, তে কইলিলে আমার কলিঞ্জাখান ঠান্ডা অইবো। ই কুন পীর সাবর আপনার ইনো মাজার শরীফ যেখান ইখান?" কইলো, "ডেকি বাইচ্চার মার।" দোস্ত অকল আর বুজুর্গ অকল, ইতা এতেকাদআলা মানুষ অইলে কান্দা লইও না, আর নায় পথো ডালো বাড়ি খাইয়া জান যাইবো। ডালো বাড়ি খাইয়া কিতা যাইবো? জান যাইবো। আল্লামা রুমি রহমতুল্লাহ আলাইহি মসনবী শরীফর মধ্যে আনছইন না নি, এক উন্দুরে আর এক বেঙ্গে লাগাইছইন ইয়ার উলি। বেং মুরিদ অইছে উন্দুরর কাছে। কার কাছে? মানে উন্দুর চিনইন নি আপনে? ইতে চলাবস্তা কাটিয়া দেখে বিনাশ করিলা এখন নি। সুবহানাল্লাহ। এখন তুমার উন্দুর আইয়া গাতর পারো মিস কল দে, নেটওয়ার্ক তো হর সময় থাকে না, বর্ডার এলাকার আরো ধরো কম থাকে না নি। অউ কুনু সময় বেং পায় না লাগাল, আর বেঙ্গে কুনু সময় পাইয়া মিস কল দে, তার হিগুরে পায় না। আরক দিন উন্দুরে কইলো, "বা, অনেক সময় আমি আইয়া কষ্ট করি রে বা, তুমার লাগাল পাই না, আর তুমিও ইলাখান নিশ্চয় অনেক সময় কষ্ট করো, আমার লাগাল পাও না।" একজনে আরকজনরে লাগাল পাইবার একটা লাইন করিলাই। বেঙ্গে কইলো, "সাব, কিতা কউক্কা চাই?" বলে, "তে কইতাম কিতা, আমার লেঙ্গুড়ি আর তোর টেঙ্গে সুতা একসা বান্ধিলাই। তো তুইন যুদি বাস, তে আমারে টান দিবে, আমি দৌড়িয়া আইমু, আর আমি যুদি আই, তে টান দিমু, তুইন বাইজিবে, আর দুইওজনে গফ করমু খেসিয়া।" বেঙ্গে কইলো, "জি অয়, ইটা তো বড় সুন্দর একটা পরামর্শ দিছইন।" অখন লেঙ্গুড়ে আর টেঙ্গে বান্ধিলাইছইন সুতা একছা। এখন এইন আইয়া টান দেইন, হেইন বাই যাইন, আর হেইন বাইয়া টান দিলে এইন আইন, দুইজনে গফ করইন। আর একদিন মিস্টার উন্দুর আইছে সকালবেলা, আইয়া যেমনে খালি মিস কল দিছে, হেইন বাইছইন। আর গাছো থাকি বলুয়া এগিয়ে খুব বালা দিনে দেখিয়া কইলো রে, "যে জাত নাদুস নুদুস উন্দুর একটা দেখিয়ার। আইজ যুদি সকালে একটা দিন আস্তা করিলাইতে দিনো খাওয়া লাগতো নায়।" কইয়া মারছে চঙ্গল, আর চঙ্গল মারিয়া যেমনে উন্দুর লইয়া উড়াল দিছে, বেং গাতো রইছইন নি? অত না? গাতো রইছইন নি? অউ যেন জঙ্গলর গাছর ডালো বাড়ি খাইয়া ফটো খাও শেষ। আমরা যারার খান্দা লইতাম, দেখতাম অইবো এরা আল্লাওয়ালা মানুষ কিনা, আহলুস সুন্নত ওয়াল জামাতর আকিদায় বিশ্বাসী কিনা। আর নায় হউ পীর সাব লাখান অইযিবো, যেন বইয়া কইলা বুলে তে, "দূর, দূর, কিতা অইছে?" বুলে তে, "মক্কার ঘরো কুকুর হামাইদার আমি খাদাইয়ার।" মক্কার ঘরো কিতা হামাইদার? কুকুর হামাইদার আমি খাদাইয়ার। বেটায় কইলো, "পীর সাব, যে জাত ডাঙ্গর পীর সাব, অনো বইয়া মক্কার ঘরো কুকুর খাদাই দিতরা, ই বেটারে দাওয়াত খাওয়াইতায় না তে কারে খাওয়াইতায়?" দাওয়াত দিয়া নিছে বাড়িত, আর যাইবার আগে তুমার বালা দিনে বাজার থাকি বড় বড় কই মাছ নিয়া কইছে, "আমার পীর সাব আইতরা, তানরে খাওয়াইতাম খুব উমদা খানি।" আর বেটি যেগু আছিল, ইগু বড় দিনদার আছিল। ইগে তুমার রান্না উন্না করিয়া দিছইন, আর পীর সাব আইছইন। এখন ভাতর তলে মাছ বিরানগু হারাইয়া দিলাইছে ভাতর প্লেট। বেটায় এখন খালি ফাঁক কুটাত গিয়া খালি চোখ লাল করে। কয়, "আনলাম কই মাছ পীর সাবরে খাওয়াইতাম, মরে তুই একলা মারি দিলে নাকি?" বেটি আর কুন্তা মাতে না, জেদ মাতে না, গরম অইগেছে। কয়, "দেখরায় নি তামশা, আমার পীর সাবরে খাওয়াইতাম করি আনছি, আর একটা মাছ দের না, মনে হয় সারা মারি দিছি না, সেল দিলে।" বেটিয়ে কত সময় বাদে কয়, "বুঝিলাইছি, পীর সাবে মক্কার ঘরো কুকুর হামাই দেইন দেখিলেন, আর ভাতর তলে মাছ বিরান দেখইন না।" সুবহানাল্লাহ। দোস্ত অকল আর বুজুর্গ অকল, পয়লা দেখতাম এতেকাদ ইন আহলুস সুন্নত ওয়াল জামাতর কিনা। আর 2 নম্বর অইলো এন উপরে আমার ভরসা আছে কিনা। অইলো কয়টা? দুইটা। ব্যাখ্যা দিতাম নায়। আর মুরিদ অওয়ার বাদে অইলো দুইটা, একটা অইলো ইত্তেলা আর আরেকটা অইলো ইত্তেবা। আমার কুন সময় কুন আমল করতে মজা লাগের, কুনটা মজা লাগের না, ইতা সারা আমার পীর সাবর কাছে কইতাম। কারণ এইন অইলা আমার রুহানি ডাক্তর, এইন অইলা আমার কিতা? রুহানি ডাক্তর। আর তাইন যেখানাইন কইবা, অখানাইন্তরে আমি কিতা করতাম? মানিয়া চলতাম। ও ভাই, আল্লাহওয়ালা মানুষর খান্দা লইলে, আল্লাহওয়ালা মানুষর লগে সম্পর্ক রাখলে, সত্যিকারের আল্লাহওয়ালা মানুষর লগে নিসবত জুড়িলে, দুনিয়ার জিন্দেগিত মুসিবতো পড়লেও আল্লায় উদ্ধারর পথ বার করি দিলায়। কউক্কা সুবহানাল্লাহ। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, হে ইমানদারের দল, তুমরা আল্লারে ডরাও। কারে ডরাইতাম? হকলে মাতো না। কারে? আরো জুরে, আরো জুরে, আরো জুরে। আল্লারে ডরাও। ওয়া কুনু মাআস সাদিকিন, আর সত্যবাদী মানুষর সাথী বনি যাও। কউক্কা সুবহানাল্লাহ। আমরা যুদি আল্লাহওয়ালা মানুষর সাথী বনি যাই, সত্যবাদী মানুষর সাথী বনি যাই, সত্যিকারের নাইবে নবী ওয়ারাসাতুল আম্বিয়াদের সাথী বনি যাই, তাইলে দুনিয়াত সমস্যাত পড়লেও আল্লায় সমাধানর পথ বার করি দিলায়। আর আখিরাতর জিন্দেগিত তো আমার আল্লায় তারার সাথে আমরারে বেহেশত দিলাইবা। জুরে কউক্কা সুবহানাল্লাহ। দুনিয়ার জিন্দেগিত মুসিবতো পড়লেও আল্লায় পথ বার করি দিলাইবো, বারইয়া যাইবার, আর পরকালর জিন্দেগিত আল্লাহ রাব্বুল আলামিনে বেহেশত দান করিবো। কিন্তু আল্লাহওয়ালা মানুষর সাথী যেন বনতাম, বনবার সময় আমি একটু পরীক্ষা নিরীক্ষা করিয়া বনতাম অইবো। খান্দা লইবার আগে দুইটা জিনিস টেস্ট করতাম অইবো, আর খান্দা লওয়ার বাদে আরো দুইটা, সর্বমোট কয়টা? চাইরটা। পয়লা দেখতাম অইবো এন এতেকাদ ঠিক আছে নি। এতেকাদ মানি এইন আহলুস সুন্নত ওয়াল জামাতর মানুষ না বাইরার। আইজকাইলকুর জমানাত পীরর অভাব নাই, দরবার শরীফর অভাব নাই, ঠিক না বেঠিক? অউ যেন এক ভদ্রলোক, তথাকথিত ভদ্রলোক, আসলে ভদ্রলোক নায়। কিন্তু আল্লাহওয়ালা মানুষর সাথী যেন বনতাম, বনবার সময় আমি একটু পরীক্ষা নিরীক্ষা করিয়া বনতাম অইবো। খান্দা লইবার আগে দুইটা জিনিস টেস্ট করতাম অইবো, আর খান্দা লওয়ার বাদে আরো দুইটা, সর্বমোট কয়টা? চাইরটা। পয়লা দেখতাম অইবো এন এতেকাদ ঠিক আছে নি। এতেকাদ মানি এইন আহলুস সুন্নত ওয়াল জামাতর মানুষ না বাইরার? আইজকাইলকার জমানাত ফিরর অভাব নাই, দরবার শরীফর অভাব নাই, ঠিক না বেঠিক?